임신 3개월째. 지영 씨와의 결혼을 위해 거짓말을 했던 동주 씨. 어머니, 동주야, 내가 네 애야? 동주 씨는 지영 씨의 과거를 모두 묻어둘 만큼 그녀를 진심으로 사랑했습니다. 너 지금 뭐 하는 짓이냐? 아니 이런다고 해서 내가 너희들 결혼 허락할 것 같으냐? 아니 뭘 그래? 아버지가 전 그러시면 제가 나가겠습니다. 일어나. 가요. 준배 씨가 끝내 고집을 꺾지 않자 동주 씨는 가출까지 감행했다고 했습니다. 저는